হাড্ডি ভাঙ্গি ফেলাই দিমু, বুঝছো নি? আজকে বাড়ি আইয়া কত বড় কাম করতে নিয়া দিলাইতাম আজকে, যা করে আল্লাহ। এই, শোনাই দে। এই, মন্তাজি রে, অন্য খারাপ তো দাও দে। ইতা কিতা করলে মনাই, কুনতা বুঝলাম না। ই কিতার লাগি ইতা করবে ভাবির লগে? কেনে ইতা করলাম তুই বুঝরে নি, হেই? তুই আমার বাড়িত গিয়া যে উকি ঝুঁকি মারতে, অলান হলান যে চাইতে, বুঝছস নি? আর চাওয়া লাগতো না, আমার বাড়িত কষ্ট করে তুমি যাওয়া লাগতো না। আমি ডাইরেক্ট আনিয়া দিলাইলাম, আমারে তুই গেছিলা, বুঝছস নি? কাজি ফোন দে, নগদ বিয়া অখান না, আমি তো লইয়া বারইছলাম, তোর বাড়িত নিয়া দিতাম, বুঝছস নি? তোর রাস্তা থুয়ে ভালা অইছে নাকি তুই? যা, যা, দিলাইলাম, লিল্লা। ইয়াল্লা, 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 ও মনাই, আল্লার দোয়াই, আল্লার দোয়াই, বুঝছস নি? তার টাঙ্গির লাখান তুরতুরি করিস না, ইয়াল্লা, ভাবির বায় আমি কুনুদিনও চাইছি না, কুনুদিনও তুমরার বাড়ি বায় গিয়া উকি ঝুঁকি দিছি না। আচ্ছা গো ভাবি, কও চাইন, আমি ইতাত কুনুদিন পাইছো নি আমারে, দোয়াই আল্লার। আরে, তুই যদি আমার বউরে যদি ভালোবাসস না, তাইলে আমার বাড়ির গুয়া গাছর তলে গিয়া ইলা চাইলে কেনে? ইলা চাইলে কেনে? কেনে রে করলাম? তুই কস্তা কেনে? গাঁওত হুরু থাকি বড় অইলাম, লেমটা থাকি জুয়ান অইয়া বুড়ার কাতারো গেলাম। কুন বেটির বায় আমি ইলা চাইছি? ভাই রে, আমরার বাঙালি মাইনষর নানি অউ এক দুষ, কুনতা বুঝার আগে ফাল মারি দেয়। অউ যা তোর গুয়ার গাছর তলে গেছলাম নানি, দোয়াই আল্লার রে ভাই। দুইটা কাঁচা গুয়াত লুভ করছিলাম নানি, অর তুকানিত লাগছিলাম, অউ কই দেখি কেউ আর নি। অউ রে ভাই, আর কুনতা না, আর তোর বউর মুখাই আল্লাহ, না রে আন্তাজি, আন্তাজি আমার উপরে তহমত খান তুলিস না। হে, কিতা গুয়া? গুয়া, এ রে হুন, গুয়া তো গু, গুয়া তো গু, আমি তো বুঝি, সবতা বুঝি। তুমার আল্লার দোয়াই লাগে, কথা খান আর কইও না। কইতাম না, জানে তো হরগ, কিতা যে করতাম, বুঝছস নি? খালি মারিয়া হাত নষ্ট করলাম না, জেলো বইয়া কাটাইতে অইবো বাকি জীবন। তোরে কিতা কম পাইছি নি, রমজানর লগে আগে যেতা করছস, আর এগুর লগে তো একবারে আতে কুটে। এ মনাই, এ মনাই, তুই আতে নাতে কানো পাইলিলি আমারে আন্তাজি? এ বেটা, এই, কিলা মিছা মাতস কেনে? আতে নাতে নানি, অলান সাইড, অলান সাইড, আতে নাতে নানি। কানো কা তহমত তুলিস না। এরে মন্তাজ আলী, আমারে বুঝাইস না তুই। ইয়াল্লা, ইয়াল্লা, বাচ্চা, হুন, আমার বাত, আমার বাত হুন। মানছে, এরে, তুই এ বাতি চাইছস গুয়া গাছর হেরে দি আমার বাড়ির মুখে। এর মানে ও বুঝাই তো, গুয়া গাছর না রে ভাই, না রে ভাই, আমি আর তুলছিও না, আল্লার গজব পড়ি। এরে, দূর, দূর যা, দূর যা, ইয়াল্লা, বেআমল কুনানো, দূর বন্ধ কর। তুমার আল্লার দোয়াই লাগে রে গো, মুখখান বন্ধ করো। তুমার উদ্দেশ্য কিতা? ইতা কিতা লাগাইছো তুমি রাস্তার মাঝে? উদ্দেশ্য কিতা তুমি জানতে চাও নি? তাইলে হুনো, উদ্দেশ্য অইলো গি আমার বন্ধু মন্তাজ আলী তুমারে গছিল লইবো, বুঝছো নি? হে বড় কষ্ট করে ঠান্ডার মাঝে, বুঝছো, নিজে রান্ধিয়া খায়, বুঝছো? অখন থাকি তুমি তার লগে সংসার করবায়। আর আমার বাকি জীবন আমি বাপ্পার হাতে এখান পার করিলিমু, বুঝছো? ও বাতে, এক দুইরা মাতিস না। ও আমার বউ নাই গতিকে তুই সন্দেহ করে, অন্য রোগ নানি। এখনো মন্তাজ আলীর পাক্কা ইমান ঠিক আছে, কুনু বেটার বেটিন্তর মুখা চাইতা না, তুই কিতা মাতরে? এ রে, আমার লগে ইতা মাতিস না, পারতে নাই, মনো নাই নি? হুরু থাকতে অলা নাচলে লাউটা। লাউটা, তুই আমার বন্ধু নাই, আইতা কি তুই এই, বউ খাওরি তুই। তুমার আল্লার দোয়াই লাগে, মুখখান বন্ধ করো, আও বাড়িত আইও। ওয়াদা করলাম, জীবনে আর ঘর থাকি বার অইতাম নায়। ইতা তো তোর বানাইল কথা, বুঝছস নি? এই, তোরে চিনতে চিনতে নানি, বুঝছস, জোয়ান কাল থাকি বুড়া অইগেছি। দাড়ি উড়ি পাকি গেছে, বুঝছস নি? আখতা কুনদিন খাইবারে ডাকাইবো, আর যাইবো গি হদে বাচ্চা। তুই আল্লাহ তাআলা আজিন নাজির করি কো ঘর থাকি বার অইতে নায়। এর বাদে বিশ্বাস করবো। তোরে বিশ্বাস করি না গো। হাফকে বিশ্বাস করা যায়, জাহানারা তোমাকে বিশ্বাস করা যায় না। এরে হুন মনাই, আমি একটা কথা কই, ঘরর বেটিন্তরে যদি সন্দেহ অইও নানি, ই সংসারো জীবনে আর উন্নতি অয় না। কানো কা তুই ভাবিরে সন্দেহ করিস না, ভাবির ইতা খাইছলত না তার মাঝে। এরে হুন, নিজর ডুল নিজে ফিটিস না, বুঝছস? তোর গুলিয়া তুই তাকি যাবি। ইয়া, ইয়া, ইয়াল্লা, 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 নাউজুবিল্লাহ, যা, নাউজুবিল্লাহ, ইয়াল্লা, ইয়াল্লা, দূর, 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 যা, মন্তাজ লইয়া যা, মন্তাজ লইয়া যা। যাইতে না, আমার লগে আইবে। আরে আইবে না কইলাম, আমি বাদ দিই। আমি বাদ দিই, আমার লগে আইস না। আইস না কইতে কর, রাস্তা ধরে আইস না। জানুয়ারি। ফেব্রুয়ারি। ফেব্রুয়ারি নায় তো, ফেনুয়ারি কও। আমি কই তুমি হুনিও। আচ্ছা। জানুয়ারি, ফেনুয়ারি, আনুয়ারি, নেওয়ারি, দিলওয়ারি। ও তা নি জানুয়ারি, ফেব্রুয়ারি। তে কিলা কইলাইতে? না, ওই বলবো, আমি সুন্দর করি কও, ভুল কইরায় তো। না, আমারটা তো ঠিক। জানুয়ারি। আচ্ছা, এটা আমার টাইম, এখন আমি সেন্টার দে, মান্টার দে, আন্টার দে, বান্টার দে, ভাত দে, সালাম দে, তরকারি দে, লবণ দে। বাদে কিতা বল? এই, কিতা ভাই, তাই তো আমি। কিতা হইছে? ওয়ালা, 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 ভাবি, দেখো তুমি মারি দাও। কিতা করলে তুমি? চুপ, চুপ কইলাম। কিতা করলায় তুমি? এই, এই, আমি কিতা দেখলাম ইটা? কিতা দেখলাম? কিতা, কিতা? কিতা দেখলায় মানে কিতা? এই, আফজলে তুমার আতো ধরলো কেনে? তার লগে সম্পর্ক কিতা তুমার? সম্পর্ক কিতা মানে? তুমি কিতা বুঝাইতা চাও? ক্লিয়ার করি কও। জোয়ান ফুড়ি আর জোয়ান ফুয়া, নায় নি? কি আতর মাঝে আত দি লইয়া কিতা করো, হ্যাঁ? এ রে হুনো, তুমারও চরিত্র দেখলাম বালা নায়। এ রে, খবরদার কইলাম, আমার চরিত্র লইয়া কথা কইবায় না। কিতা চরিত্র লইয়া কইতাম না? ওই, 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 চরিত্র। ওই, খবরদার কইলাম, আমার ইটা কিতা লাগাইছো? কি কথা কইলাম? ও ভাইসাব, তুমি অউ কিতা করলায়? তুমি আমার ভাবির শরীলো আত দিলাইছো, আমার ভাবিরে মারছো। তুমি বালা নায়, তুমি একটা শয়তান কুনানো। তুই বড় বালা রে আফজল, তোর ভাবিও বড় বালা নায় নি? এই, ইটিস পিটিস যেন করো, ইটা কিতা? তুই নু আরুরা বে, আরুরা নু, তুই বুড়বক। ইতা কিলা বুঝস? ইটিস পিটিস, আতো দইরা খেলা কুলা, ইতা বুঝস কিলা রে আফজল? খেলাইলে কিতা অইতো, কিতা অইছে খেলাইলে? আমি 100 বার খেলাইমু, আমার ভাবির লগে খেলাইমু। তুমার সমস্যা কিতা? খেলমু, বালা করছি, বালা করছি, 100 বার আমি খেলমু। আবার মাতে নি। আবার, ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। কিতা করো তুমি? আমি কিতা করতাম? এই, তোর যুদি বিয়া করার ইচ্ছা থাকে, আমারে কইতে। আমি কইন্যা দেখিয়া তোরে বিয়া করাইমু, বুঝছস নি? এই আমার বড় ভাইর এখানে কুন নজর দিতে আমারে বুঝা চাই? কুন নজর? ও ভাবি, কুন নজর কিতা? ছি, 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 ছি। তুমি ইতা কিতা মাতরায়? নিজর বউ আর নিজর ভাই সম্পর্কে? তে কিতা মাততাম? আমি বুঝাও, আমি কিতা মাততাম? যেটা দেখলাম আমার দুয়ো চউখে, আমি আর মাতার কুনু ভাষা আছে? কিতা দেখলা, কিতা দেখলা খালি কও, আমি বুঝছি না তুমার কথা। ইয়া মালিক, কত বড় বেইমান অইলা গিলা। আমি যেটা দেখলাম, আতো দইরা জানে তার লগে কিতা করলা। তে দেখছো তো খেলছি, তো যাও, আমি দিব তাবা কইলাম। তুমার চিন্তা যে অত নিচে, তুমার মন অত ছোট, ইখান আমি জীবনে কল্পনা করছি না। কুকীর্তি করস তুই, আর তুই বুঝাইরে কিতা? আমার চিন্তা নিচে দি নায় নি, নিচে দি আমার চিন্তা। তে কিতা? আমারে তো না আমি বালা, তুমি পচা, তুমি বাদ, শয়তান কুনানো। আমি বাদ, ও। আমি শয়তান নায় নি। এই, ওলা, তুই লা, লা। আজকুর পর তো আমার বাড়িত আইস না। যা, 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 যা কইলাম। ইতা কিতা করলায় তুমি? যা কইলাম, যা, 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 বারাই যা, বারাই যা। ও ভাই, যাইও না তুমি। আর ভাই দেখতো না, যা ভিতরে যা। ভিতরে যাও, ভিতরে যাও, ভিতরে যাও, ভিতরে যাও। কি সুন্দর মারা রে, নায় নি? আমি বাদ। কে খারাপ আর কে বালা, বালা করি বুঝাইমু আমি, বুঝছো নি? আই। দূর। এ, উবা কাকে দিয়ে? এরে, শাস্তি করে দি হারাই তুই। দেখো, উবা, এ, আল্লাহ তো লাগে, উবা একবার। জানুল্লাহ করগো বেটি। খরাবর আমি বুড়ি। উবা না কেনে, একবার উবা না কেনে আমার মার। আল্লাহ মাবুদ, উবা না কেনে। ও মনে আমি কুন্তা বুঝি না, উবা। মনাই ভাই, কিতা অইছে? কিতা অইছে? এ বাজি। ও মনাই ভাই। এই, খরাবর। ইয়া আল্লাহ, কিতা অইছে? এই, দূর, তুমি হগুর কান্দাত গেলে গিয়া কেনে? বাবা। হগুর কান্দাত গেলে গিয়া কেনে? আমি কুন্তা বুঝছি না। বেটাইন দেন। ওরা ফান। কিতা অইছে মনাই ভাই? আমার কান্দাত আইলে দুষ করিলিছইন নি বাপ কুন্তা? আমার ফুয়া এগু অইছে, অখন ডাক্তার নি পাইরাম না। ই কিতা কও বা? ওই। ও বইছে নি? ওই। দূর, আন্দাজি পাইতো না। রমজান ভাই, আর কথা হুনো না রে বা। ও বি, তে কিতা অইছে? এই, তে এক কাম কর, হে কর তোরে কিতা অইছে, বুঝছস নি? তারে ইয়া খুলাসা করি কো, বাইরে বাইরে করি দিতাম, যা, ওই যা। দেখো, সাইড আমারই বাইরে দেও ওখানে। উঙ্গা সুকি গো, কিবান তোরে মার্ডার করিয়া জানলে যাই, কি বুঝছস নি? আল্লাহ, আল্লাহ, কুন একটা বিপদর মাঝে ফেলাই। ও মনে, বাপরে, কিতা কুনু কাম বাড়াইছো নি? কাম বাড়াইছস তো তুই। আরে, হে বেটা, ইয়া আল্লাহ। হে বেটা বাট্টি, তুই আমার বউর লগে অত তিরিং বিরিং করিয়া মাতস, হ না, বাবি কিতা অইছে, বাবি কিতা অইছে? আমরা কুনুদিন গিয়া কইছি নি তোর বউরে? এই, তোর কুনুগুরে গিয়া কইছি নি কিতা অইছে, কিতা অইছে, হে? দেখলাম তো এজনে দৌড়াদৌড়ি করায়, রাগ গুসা করায়। অখন ইখান জিকা করা আমার দোষ অইগেছে নি? এই লম্বা মাত মাতিস না, হুন। আমি আমার বউর লগে রাগ গুসা করিয়া আমি দুইটা শয়তান পরীক্ষা কররাম, বুঝছস নি? একটা অইলো গি বাট্টি শয়তান, আর একটা অইলো গি লাফাসি লম্বা শয়তান। সলাকা করে খান আছে মন্তাজ আলী, বুঝছস? অখন অতদিন মনো করতাম মন্তাজ আলী আমার বউরে চার, অখন তো দেখরাম তুইও চাস। তুমরা দুইও শয়তানর খিয়াল অইলো গিয়া, আমি আমার বউর লগে দরবার করিয়া আমার ওগুরে আমি ছাড়তাম, তুমরা গস্তায়, গস্তায় নানি। মুখ বন্ধ কর, তে গছিলা। আমি লইয়া বারইছু, তুমরা দুইওগুর গেছ থাকি যে এগুরে দিলাইতাম, নাউগি? ও মনাই ভাই, ভাবিরে দি আমারে কিতা সন্দেহ করো না কিতা? খালি সন্দেহ নায় রে, রে হুন, তুমরার দুইওটার যে ভাবসাব, আমি তো পুরা বুঝরাম, একটা লিংক আছে। আমার বউরে দেখিয়া তুমরা ঘরে পাগল অইগেছো। আমি একটা জিনিস বুঝি না রে ভাই, আমি এগুরে তো আমার বিলকুল ভালা লাগে না, তুমরার অত ভালা লাগে না নি? তো বিলাই, ইতা কিতা মাতো? এরে, রমজান আলী, এক কাম কর, শামসুল আলী হাজিরে একটা ফোন দিলাই, আর নগদ বিয়া দিয়া দিলাই তোর লগে, কিতা কস? করতে নি বিয়া? মাই গো, দেখো, এই যে বাট্টিয়া জিবরা দি দিয়ে, দূর খারাপ, খারাপ। তোর মার বয়স অইবো গো। মনাই ভাই রে বা, তুমার পাগলামি দেখিয়া নানি, নিজর আশি উঠের, অউ বয়সো ভাবিরে সন্দেহ কররায়। রমজান ভাই, হাছা একটা কথা কইছো। ই মানুষটার ঘরো বুড়া অইছিলাম, কিন্তু সারাটা জীবন আমার খালি সন্দেহ করি যাইতা। এ, টেকর মারি সন্না ফাটাইলিমু খরাপর ফুড়ি। এ, খরাপর ফুড়ি, সন্দেহ কিতা এমনে করলাম নি? হ্যাঁ? কত দিন থাকি আমি তো দেখরাম, এই, তুইও তো কম বুলকা বুলকি করস না। আমার বাড়ির গুয়া গাছর চিপাত গিয়া আড়াইয়া বিড়াইয়া চাস, এর মাঝে হলাম বিয়ে চায়। এমনে কিতা সন্দেহ করলাম নি? আচ্ছা রে বা, তুমরা ইতা কেনে করো কও চাই? তুমরা যদি খিয়ালে আমার অগরে বিয়া করো, তাইলে তো কইতা মানুষ দুইজন আনিয়া, কাজি এগু আনিয়া দুইজন সাক্ষী রাখিয়া বিয়া দি দিলাইমু। ও মনাই, অউ যে এখান মাত মাতলায়, আমরার কিতা ঘরো বউ-বইনি নাই নি? হায় রে হায়, তোরে কিন্তু দেখছি, দেখছি, ইগুর মুখে চাইলে ডর করে গিয়া, বমির ভাব করে, খাল্লা, ইয়াল্লা, ইয়াল্লা। ইগুরে বিয়া করলে কিলান? কত টেকায় বিয়া করছস, কও চাই, খারাপ কাণ্ড। ও মনাই ভাই, আমার বউরে খালা যদি কও, তে তুমার বউরে কিতা কইবায়? আমার বউ খালা উলা নায় রে বউ, এক জেরা শ্যামলা, আর শ্যামলা নায়, শ্যামলার মাঝে এক জেরা ঝিলিকও আছে। কিতা গো সুখী? আরো বালা পাইতায় নি গাউর দেওর অকলরে? হুনছো? হে কিতা কইছে? তুমার থাকি তার অগু বউত সুন্দর, ঝিলিক সুন্দরী তার বউ। তুমারে তো রীতিমতো অবহেলা করে। বুঝছো? এমন অগুরে বালা পাইলা গো দর, বুঝছো? নাউজুবিল্লাহ, ওটা কিতা কও? আমি কুনদিন তানে বালা পাইলাম? তেউ নু কর তোরে, ইঙ্গিতে ইশারা, বুঝলাম না নি আমি? এই, ঠিক কথা কইছস, আমার ইগু এটা পুরানা টেম্পুর এখান, বুঝছস নি? কুনু রকম ধাক্কাইয়া ধাক্কাইয়া চলরাম আর কি। নিয়া লাভবান অইতে পারতে নায়। তোর অগু দি যেলান চলে, অলান চলি যা। ইগু মোটামুটি বাস আছে বে, ইউনিকর এখান, বিনা স্বার্থে দৌড়ে। ছি, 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 মনাই ভাই, তুমার বউ তুই অখন আইলে আমার বউ লইয়া মাতামাতিত, না নি? চাইও, চাইও, ই মাতো যাইও না, হি? ও হুনছো নি? হুনছো নি কুনতা? তান বউর কথা কইতো তার কিলা কলিজা ধরছে, তার কষ্ট লাগছে, ইজ্জতও ধরছে। আর তুমি তো তুমার বউর কথা রাস্তায় রাস্তায় গাইয়া গাইয়া ফিরো। তুমার কিতা শরম লজ্জা করে না? এই সে সুখী, মুখ বন্ধ কর, সুখী, মুখ বন্ধ কর। আমি তো সবটা বুঝরাম, টেরে টেক্কায় কুম্বাদি মাত চলে রে রমজান আলী। কিতা রে, ওই দেখো আমার, আমি মাতরাম, কিন্তু সার কিন্তু তুমার পায়। ইয়াল্লা, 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 ইতা কিতা লাগাইছো? এই, বুঝলাম না গো জাহানারা। ধরলাম তার গলাত, বুঝা গেল তোর কলজাত আমি ফাড়া মারি ধরিছি, যে বাটে টান মারি আনলে, ওলান হুয়াগ নি ওগুর লাগি। তো রাস্তাঘাটে ধরলি তাই না? ওলান হুয়াগ নি, এই, বড় বড় মাছর পেটি আমি খাওয়াই। ও ভাবি, আমি এখান কথা কই, অউ রাস্তার মুখ গিয়া পাইবায় না নি, মুরগর ট্যাবলেট, ওটা দুইটা খাবা, মনে কয় কিছু হুনছস, হুনছস, হুনছস না রোখান, আমার অখন মুরগর ট্যাবলেট খাওয়াইয়া যার মারিয়া তোরে নিতে কি? আমি তো দিলাইরাম রে বাবা রে, বাইরে তোরে একবারে দিলাইরাম, আমারে কেনে তুই আর বিষর ট্যাবলেট খাওয়াইতে, কছাই? মনাই ভাই, আমার গেছে মনো অয় নানি, ফার্মেসিত এর তুনে বালা আর কিচ্ছু নাই তুমারে খাওয়ানির মতো। যেগু খাইলে তুমার মাথা ঠান্ডা অইবো, অগুর নামও কইছে। আমার রাস্তাখান ছাড়ো রে ভাই, আমি যাইগি। জি না তে, জি না, এ রে, ইলান কইলে অইতো না তে, বুঝছো নি রে? অউ যে কথা আছে আনি, বারবার গুগু তুমি খেয়ে যাও ধান, এবার গুগু তোমার কাটে রাখবো, বুঝছো নি? খরাফর ফুয়া রে, তুমি ওলা গুগুর এখান আগলস, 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 আগলস আমার বউরে দেখতায়, আর আগলস, আগলস বাগিয়া যাইতায়, ইতাত নায়। আজকে নগদ বিয়া দিমু, আমার বউরে তুমি গস্ত অইবো। যাও রে বা মনাই ভাই, তুমি যেতা মাত লাগাইছো না নি, রাস্তাঘাটে ওতা মাত যায় নি বা, কও চাই? না, না, ই কথা কইছত, কথা মন্দ নায়, বুঝছত নি? রাস্তাঘাটে ইতা মাত যায় না, ইতা মাত মাততে অইলে তো তুমার বিয়া করাইতে অইবো, ঘরর ভিতরে লইয়া যাইতে অইবো, এর মাঝে বাসর সাজাইয়া দিতে অইবো, বুঝছত নি? তাইলে এক কাম করো, তোর আতখান তো বাদ দে। বউত বুঝছস নি, ফিটিস উটিস নাই করে, আমি বাক্কা দিন ফিটিস, বুঝছস নি? আবার এক কাম করিস, মঙ্গলবারে ফিটিস না, মঙ্গলবারে ফিটলে তাইর লগে অন্যতা আইয়া হাজির অই যায় না, বিপদো পড়বো আমি। ভাই, আমার দেওয়া। ও ভাবি। বউত ভালোবাসার মানুষ, করে ওয়াক করে বিয়া করতাম। তোরে গছাইয়া দিলে, ইয়ারা ভাই। ও ভাবি। ও ভাই, ইয়াল্লা, আমার ছাড়ো। এই, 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 বাকি, বাকি। ওই, আমার ছাড়ো। এই, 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 রমজান আলী। বাক্কা যাইবে, হয়, এ রে, হুনিয়া যা, তোর বাড়িত লইয়া যাইরাম, বুঝছস নি, তোর বউর কাছে নিয়া দিরাম। এই, এই, সুখিয়া, ভালো করে। কই যাইতাম? এ, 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 কই যা? আমি, তুমি তোমার যাও, আমি যাইরাম গিয়া বাড়ি। কিতা বাড়ি যাইতে? আমি বাড়ি যাইরাম। তার বউর কাছে তোরে দিয়াই। ওই, কাম পাইছি না, আমি যাইতাম না, ওরো। তুই যাইতে না? না। যা গিয়া বাড়ি। আল্লাহ রে বা, আইজ কিগুর মুখ দেখছিলাম, ই বিপদো পড়লাম আইয়া। আল্লাহ মাফ করতা। তুই রমজান আলী বাড়ি যাইতে না রে, আমার লগে? যাইতে না? না। তুই মন্তাজর কাছে যাইতে নি? না। তে তোর কোন বাপর কাছে যাইতে যা, আমার লগে আইস না। এ রে। কই দিতে? এ রে, দেখে নিতে রাত না। এই দুদিন মারি না নি, বুঝছস তুই? সাতটা সিলাই লাগবো করা কর। দেখরাম, দেখরাম কিন্তু সার্টিফিকেট তাহলে ভাঙ্গিলিমু। করাবার ফুরি, খবিস খানর। আল্লাহ, কই গেল রে বা আফজল গুতা? পাগল গুতা কুম্বায় বারইয়া গেছে, আস্তা দিন মাঝে খাইলো না। ও আফজল, কুন্তা ভালা লাগে না আমার। ও ভাইরে, কই গেলে? বিশ্বাস করতা, নিজের ভাই নিজের না, হ্যাঁ? হ্যাঁ? ও পপি, তুই তো কান্দো কিতার লাগি? হ্যাঁ? কান্দো কিতার লাগি? কিতার লাগি কান্দি জানো না নি? হ্যাঁ, জানি না নি, জানি, সবটা জানি আমি। দেখো, নিজের জামাইর লাগি এক জারা হুয়াক নাই, আর হগুর লাগি একবারে যেমন হুয়াক বাইশা করে রাখি। খবরদার কইলাম, উল্টা পাল্টা মাতবা না। চুপ করো কারে তুমি। তুমি জানো নি কত বড় কাম করছো? আল্লাহর গেছে ঠেকবায়। কিতা কইলে? আমি আল্লাহর গেছে ঠেকমু নায় নি? আকাম কুকাম দুইওটা কররে তুই। আর দিরে অভিশাপ আমারে। অভিশাপ তো তুই পাইতে বে। যা কররে তুই কররে, ইতা করা ঠিক না তোর। যার লগে অতদিন ধরি সংসার করায়, তারে তুমি অবিশ্বাস করায়। আর মার পেটর ভাইরে অবিশ্বাস করায়। ছি। আমি অত জানতাম না। অতদিন ধরি আমি কার লগে সংসার কররাম, তুমার যেন চরিত্র অইলে আমি জানতাম না। আর মার পেটর ভাই নি? অগু বেইমান অগুরে কইরা নি আমার মার পেটর ভাই। বেইমান কারে কও? হে বেইমান নায়, হে সরল সুজা। কিতা কইলা? সরল সুজা নি অগু? হ্যাঁ? সরল সুজা। ইগু অইলো বেইমান, এক নাম্বার ওয়ান বেইমান। আমার নিজের চউখে, আমার দুইও চউখে যেতা দেখছি আমি, ই জিনিস তো আর মিছ অইতো পারে না, মিছা নায়। হুনো, আমি একটা কথা কই, তারে বার করি দিছি, বেশি ফুঙ্গামি করবায়, শয়তানি করবায়, তুমারে বার করি দিমু, আউট করি দিমু বাড়িত তনে। দিলা বার করিয়া, আমি চাই না ই ঘরো থাকতাম। ওই, তুই আর ইনো থাকবে কিলা? তোর অগুরে তো বার করি দিলাইছি, অগুর টানে তুই যাইবে, যা। তুমার ইতা মাত ছাড়ো, কই যাইমু না যাইমু, ইতা পরে দেখা যাইবো নে। অখানও বুঝরাম, যে বউরে অবিশ্বাস করে, তার সংসার না করাউ ভালা। বুঝছি, তুই কইছস নিয়ত বান্ধিলিছস যাইতেগি, তোর মন ইনো আর টিকতো না, কারণ তোর যে আপনজন তো বারে, বুঝছস নি, অগুর টানে যাইতেগি অইবে। এক কাম কর, আমি একটা কথা কই, তোর যা কাপড় চোপড় আছে, গাট্টি বাইন্ধা তুই যাগি, আর আমার ঘরো হামাইস না, না করলাম, বুঝছস নি? না করলাম, তুই আমার ঘরো হামাইবে না, বুঝছস? হামাইরাম না। এই, তুই আর না করছি হামাইতে না, হামাইতে না, যা। ও আল্লাহ, আমি কিতা করতাম, ই মানুষটারে কিলা বুঝাইতাম? আজকে আর ইলতাম না, যা করে আল্লাহ। অখান থাকি সুখীরে ফর দিমু। দেখি গো সুখী, কিতা করতায় পারো তুমি? হ্যাঁ, ও বইলা মুসিফাত। ও চাচা, চাচা। এ? কিতা রে, আফজল? ও চাচি। তুই কিতার লাগি গো? চাচা কই? তাইলে তাইন তো বাড়িত নাই। তুই অখন যাগি রে বাবা, পরে আইস। আমি কই যাইতাম গো চাচি? আমার তো যাওয়ার আর কুনু জাগা নাই। এক ভাই আছিল, ও ভাইও আমারে বাড়ি থাকি বার করি দিলাইছে। আচ্ছা রে বাবা, হুন, অখন তোর চাচা তো বাড়িত নাই, তোর চাচা আউক্কা, বাদে ইতা কইবে নে। চাচা বাড়িত নাই তো কিতা অইছে গো চাচি? তুমি তো আমার দুঃখখান হুনতায় আছলায়। আমি কিতা দোষ করছি, পাগল ছাগল মানুষ, আমার ভাইয়ে আমারে বাড়ি থাকি মারিয়া বার করিয়া দিলাইছে। আমি অক্ষম রে বাবা, আমি কেউর দোষ হুনাটাও আমার লাগি পাপ। তুমি যাওগি রে বাবা। ও চাচি, তুমি খালি আমারে অখানতা কইয়া দিলাও, আমি কই গেলে আমার চাচারে তুকাইয়া পাইমু? অখন আমি কই যাইতাম, কিতা খাইতাম, কই থাকমু, আমি কুন্তা বুঝরাম না। বাবা রে, আমি তোর দুঃখ ঠিকউ বুঝরাম, কিন্তু কিতা করমু, আমি অক্ষম রে বাবা, আমি তোর ঘরো চাইরটা ভাত খাবাইতাম পারতাম নায়। তোর চাচা আইলে আমারে আর মারিয়া রাখতা নায়। ও চাচি, আমি অখন যাইমু কই গো? ইয়া আল্লাহ রে বা, আমি অখন কই যাইতাম, কই থাকতাম, কিতা খাইতাম? দুনিয়ার মানুষ অত নিষ্ঠুর অইছইন নি রে বা আল্লাহ, একটু নি দয়া অইতো, এক জরা দয়া করো রে বা আল্লাহ। ও চাচি, আমি অখন কই যাইতাম গো? তোর আল্লাহর দয়া লাগে, তুই যাগি রে পুত। কত সময় বাদে আইস, তোর চাচা আইলে তার দুঃখ কইলে আগে তাইন বুঝবা নে। একটা সমাধান দিবা নে, যাইরাম গিয়া। যাগি বাবা, রাখো, যাগি। আল্লাহ রে বা, ই দুনিয়াত পাগল ছাগলর কুনু ঠাঁই নাই, কুনু ঠাঁই নাই। এই, এই, ইগু কেনে আইছে না আফজল? আফজলে কইছে তার ভাই বুলে মারিয়া দিছে, এর লাগি অনো আইছে তুমারে তুকাইয়া। আমারে তুকাইয়া? মনো কয় তার পেটো ভুক লাগছে, কইছে ভাত খাইতো, আমি আর খেদাইয়া দিলাইছি। কেনে খেদাইয়া দিতে কেনে? তুমারে ডরাইয়া দিছে খেদাইয়া। এই, চুপ, মুখ বন্ধ কর, তোরে চিনি না? উঙ্গা বাজিগর। ইগুরে ভাত দিছে না। ইগু নারুয়া দান্দা, বুঝছস? তুই যে মন্তাজ আলী আইছো করে লিয়া গেলে কি? তোরে চিনি না? আল্লাহ, আল্লাহ, ইতা কথা না আর কইও না। আমি একটা জিনিস বুঝলাম না, ঘরো ঘরো জাগা দিলেও সমস্যা, না দিলেও সমস্যা, কেউর লগে মাতলেও সমস্যা, না মাতলেও সমস্যা। আল্লাহ আমারে কুন জ্বালাত ফালাইছইন, তুমি কও আমি কিতা করতাম? তুই মরি যা, তুই মরিয়া আমারে কয়টা দিন সুখে শান্তি থাকবার দে, বুঝছস? তোরে লইয়া আমি বড় বিপদো আছি, বড় বিপদো আছি গো। রায়বারে উঠিয়া কইছইন যে বাল্লা, যে বাল্লা, বাল্লা, বাল্লা কইয়া নি আমার গেছে গছাইছে, বুঝছস নি? তোরে যদি বিয়া করতাম না নি, তাইলে অত দিন তা দেশো থাকি না, বহুত দূর যাইগি, বুঝছস নি? একটা তো নাই গড় গঠন সেফা ডেফা, এর মাঝে সবতা শেষ। চাইস না, ওই যে চাই যে, ওরে চেং মাছর আকার লাগে। তুমি দোয়া করো না, আমি মরি যিতাম। আমি মরি গেলে তুমিও খাল্লাস, আমিও শান্তি পাইলিমু। তে মরে না কেনে, এই যে এটা দিন থাকি খালি মরি যিমু, মরি যিমু কই যায় গো। মরিয়া দেখা, মরিয়া দেখা, ওই যে ফ্যান আছে। ফ্যানর এনে কাপড় লাগাই দিলে মরি যা, যা। কিতা দেখবায় নে, এখন তুমার কারণে আমি ঠিকও পাইছি না। দূর, দূর, তোর কিন্তু তো না, তোরে বাসা হুন, সিলো লাগলো, তোরে টুকপুতি লিয়া গেল কিন্তু, বুঝছস নি? তাই বুলে মরি যিত। এই, ইতা মুখ দি কওয়া সহজ বে, মরিয়া দেখাইলে একদিন। যদি মরি গেছে দেখবে, তে তো বুঝবো না, না, ঠিক আছে, বুঝছস নি? মরতো না, আমারে শান্তিতে একবার দিতে না, বুঝছস? তুই মরি যা, দেখোস না আমি কিতা করি। অখনো জুয়ান টাটকা রইছি, বুঝা যার ফ্রিজর মাছ টুমা আমি, বুঝছস নি? নগদ বিয়া করমু, চিনস না? গা বান্দি সুখী, কত বড় কারবারি তাই। ওকে ঘুরে মন তাজি না, হ্যাঁ। ইখানে নাই, ভিক নাই, যাও, যাও, তোমার তানোর জ্বালা আর শান্তি নাই, শান্তি নাই। খালি ভিক দেও, থা দেও। আল্লাহ, হায়াত থাকতে মন্তাজ আলী দেখবা নি, কুন সময় ফেটটারি বালতি ফুটিয়া মরি যিবা, বালতি ফুটিয়া যাইবা কি? ও দামান বেটা, দামান বেটা, ও পপি। জি। কই বেটা? কই গো মাই আইছি, ভালা আছো নি তুমি? কিতার লাগি খবর দিলায় বা? খবর দিছি বা, তোমার ফুরিরে তোমার আতো সমঝাই দিতাম। হ্যাঁ? ই কিতা কও বা? আমার ফুরিয়ে কিতা এমন দুষ করলো বা বাবাজি, আমার গেছে গছাইয়া দিলাইতায়? তোমার ফুরির অবৈধ সম্পর্ক আমার ভাই আফজলের লগে। ইতা কিতা কও তুমি? তোমার শরম লাগে না নি যারা? কিতা কও? আমার কইতে শরম লাগে না, নে নি। এরে হুনো, আমি নিজের চোখে দেখছি না নি? আমার ভাইর লগে ইয়ে কিতা কররায় তুমি? ইয়াল্লা, ইয়াল্লা, ও দামান, দামান, কিতা মাতো তুমি? মুখে দি যেতা বাবা, ঠিক মাতো। আমি ঠিকই মাতরাম। ও দামান, মাথা ঠান্ডা করে রে বাবু। কিতা অইছে তোমার ভাইর লগে আমার ফুরিয়ে কিতা এমন করিছে? আমারে খুলিয়া কইতায় না নি রে ফুত সকলতা? অত সময় ধরি আমরা কিতা মাতরাম ইনো? আপনে হুনরা না, বুঝরা না? বুঝরাম তো বা, তোমার ভাই নু সরল সুজা বা। হে তো মানসিক প্রতিবন্ধী, তার লগে আবার কিতা বা? কিতা বা, নেই নি? কিতা বা কইরা? ও আত ধইরা, ও আত ধইরা, ইতা কিতা? ইতা কিতা? ইতা অইলো খেলাইছি আমি ছোট ভাইর লগে। ওটার নাম খেলানি, ছোট ভাইর লগে? তে কিতা বেটা? ইতা খেলা নায় তে কিতা রে বাবা? তুমি যেতা ভাবরায় নানি, ইতা কুন্তাও নায়। তোমার ভাই অইলো গি এগু সিধা, সরল সুজা। ই ভাই আমার ফুরি হুনো রে বাবা, আমি অত নষ্ট ফুরি জন্মাইছি না। আর খানোখা তুমি ইতা সন্দেহ সন্দেহ করিও না, একটু আল্লাহ মানো, আল্লাহ মানো আর বুঝো, ইতা কিতা হালত লাগাইছো আন্তাজি খান না আর খান। অত লম্বা চুরা মাত না, লম্বা চুরা মাত না। আমি আমার ভাইরে আমার বাড়িতন বার করি দিলাইছি। তোমার ফুরিরে তুমি লগে লইয়া যাও, যাও। তোমার ভাইরে তুমি বার করিয়া দিলাইছো, পাপ করছো, ভুল করছো। তুকাইয়া আনো গি যাও, যদি ভাইর অভিশাপ লাগে না নি তে তো তুমি বড় ভাই কুনু লাখান নিস্তার পাইতায় না আল্লাহর গেছ থাকি। অভিশাপ লাগউক আর না লাগউক, ইটা আমি আমার বুঝমু রে বাবা। এর লাগি যেন আমার বউর লগে আমার ভাইয়ে কুকীর্তি করতা, ইটা কুনু সুযোগ সুবিধা আমি দিতাম না। ইতা কিতা মাতো খালি কুকীর্তি কুকীর্তি কররায়? তুমি ইতা যেতা ভাবরায় ইতা নায় কিন্তু। ও দামান বেটা, একটু বুঝার চেষ্টা করো রে বাবু, তুমি তো বেটা অনেক জ্ঞানী ফুয়া। আরে কিতা বুঝাবা আব্বা? না, না, তুমি তো অনেক জ্ঞানী ফুয়া বেটা, বিয়া দেওয়ার আগেও তো তোমারে আমি মাতাইছি, তোমারে দেখছি, মানছিলাম যে ভদ্র ঘরর এটা ফুয়া। অখন তুমি যেতা মাইন্ডো আনরায় না রে, ইতা সংসার ছারখার অইযিবো, চাইতে ইলা বাদ ভাঙ্গিয়া যাইও না রে ফুয়া। কেনে আব্বাজি, বিয়ার আগে কিতা জ্ঞান বেশি আছিল আর এখন কিতা কমি গেছে নি? ওই যে বাবাজি, মুখখান বন্ধ করে রে, তুমি তোমার ভাইরে গিয়া তুকাইয়া আনো, তোমার ভাইরেও বুঝাইও, আর আমিও আমার ফুরিরে বুঝাইয়া যাইমু নে। ইতারে তুমি নানি খেলাধুলার রে বেটা নানি, অন্য মাইন্ডে নিতায় না। যততার বাদেও তোমার এক ভাই আর ঘরো কেউ নাই, বুঝছো নি? তুমি তোমার ভাইরে তুকাইয়া আনো, আর ইতা করিও না কইয়া দিলাম। আর যদি আমার ফুরিয়ে তোমার লগে উচ্চু বাচ্চু কুন্তা করে, তে আমারে কইও, সঠিক বিচার করমু বেটা। হুনউক্কা, আপনে যে ভাইর কথা কইরা, ভাইর লগ গিয়া আমি আর নাই। ঠিক আছে বা, যেখান কইছো যে তোমার ফুরিরে আমি সুযোগ দিতাম, অবশ্যই সুযোগ দিমু, তবে সুযোগ দিমু, সুযোগে তাইন সদ্ব্যবহার করতা না, সুন্দর অইয়া চললে ঠিক আছে, ওকে। আচ্ছা, ঠিক আছে, তুমি তাইন আর দরবার দয়ান করিও না নানি, তোমার ভাই অগালা নানি, আর আমার ফুরির নে আর কুন্তা যদি অয়, আমি ইখান দেখিয়া দিমু, তুমি মাতা লাগতো না। ঠিক আছে, আপনে আপনার ফুরির গালা দেখইন যেন, অসুবিধা নাই। আমার ভাইর গালা দেখা যায় না জানো, ভাই ভাইর লাখান গেছে কিতা? মালিক, আমি নু কইলাম বাবাজি, তুমি বুঝতায়, তোমার ভাইর গালা আমি দেখিয়া দিমু। হে আরুয়া জারুয়া মানুষ, আমি বুঝাইলে বুঝবো রে, আর কি গো মাই। কেন আব্বা, বইতা না নি? না, না, হইয়া যাও। না, বইতাম না। কি আর কুনু মাইন্ড নি বেটি, আমার দামান্দে বুঝে না, বুঝবা একদিন। বুঝলাম রে, বুঝলাম, সত্যি বুঝলাম। এই গো মাই। যাও, কষ্ট করি আইলা, বইলা। না, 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 আর দিন যাই। আচ্ছা, যাও। হুনো, তুমি আর লুকাইয়া আফজলর লগে দেখা করা যাইও না। যদি পাইমু, খুব খারাপ অইবো, খুব খারাপ অইবো, যাও। যাও, ঘরো যাও, ঘরো যাও। দেখো, হ্যাঁ। আফজল, আফজল, আফজল মানাই যায়। ও আল্লাহ, কে খাওয়াইবো আমারে, আমার আল্লাহ, আল্লাহ রে। কই থাকমু রে, কই রইমু রে মুই। ও আল্লাহ, কুনানো থাকমু আমি, আমার আল্লাহ, আল্লাহ রে। ও সোনা রে, আমি অখন কই থাকমু, কই খাইমু, কিতা করমু, আমি কুন্তা উত্তা বুঝরাম না। ও আফজল, কিতা অইছে বেটা? কান্দস কেনে? কান্দিতাম কিতা, আমি সাদে নি? বড়াই সাবে আমারে বাড়ি থাকি বার করি দিলাইছইন। বাড়ি তনে বার করি দিলাইছইন? কিতা লাগি রে ফুত? ও, ভাবির লগে মাততেও দেখতা পারইন না, খাইতে দেখতা পারইন না, খেলতে দেখতা পারইন না, আমারে গাইল্লাইয়া বার করি দিলাইছইন বাড়ি থাকি। মনো কয় রাগ করি বার করি দিলাইছে। আইচ্ছা রে ফুত, মন খারাপ করিস না, খেলাধুলা করিয়া যাগি বাড়িত। রাগ গুছা করিয়াউ বার করিয়া দিছইন গাইল্লাইয়া বকিয়া। অইলে আমি তো বাড়িত আর যাইতা পারতাম না, আমারে যাইবার দিতা নায়। যাইবার দিতা নায়? কেনে রে? তুই অত বড় অপরাধ কিতা করছস? আমি অপরাধ করলে তো কুনু দুঃখও আছিল না। তাইন কিতা করইন জানো নি? ভাবির লগে খেললে নেনিতা দেখতা পারইন না, তাইন গালাগালি মারামারি করইন। ভাবির লগে খেলছিলাম করি, আমারে গাইল্লাইয়া বকিয়া বার করি দিলাইছইন। আইচ্ছা, আমি মতইরে পাইলে বুঝাইয়া কইমুনে, তোর লগে রাগ করতো নায়, গুছা করতো নায়, মাইরধর করতো নায়। যাগি বাড়ি। ও দাদা, কুনু লাভ অইতো নায়, কুনু লাভ অইতো নায়। তুমি মতই ভাইরে কইয়া বুঝাইতা পারতায় না। গেছলাম মন্তাজ চাচার গেছে, বেটারে গেছে কওয়াত নানি, বেটারে পাইছি না। চাচিরে পাইছি, চাচিও আমারে বাড়ি থাকি বার করি দিলাইছইন, কুনতা হুনছইন না। তুই তো বড় বিপদো ফালাইলে রে আফজল। আইচ্ছা, ভাত উত খাইছত নি বে? ভাত কে দিতো? আমি তো ভাবি ছাড়া ভাত খাইও না। আর ভাত যে কইরা খাইতাম, গাইল মন্দ খাইতে খাইতে আমার সময় যায়, আর ভাত খাওয়া তো দূরর কথা। তে আইও আমার লগে, বাড়িত গিয়া ভাত চিটা খাওয়াইমুনে। আরে বা দাদা, তুমার বাড়ি গিয়া ভাত নানি আমার গলা মুখায় হামাইতো নায়। আমি তো ভাবি ছাড়া খাই না। আর জানো নি কিতা, ভাবিও নানি আমারে ছাড়া খাইন না। তে তুই অলা উপাস থাকতে নি? আনা খাইয়া মরতে নি? ওই, দরকার অইলে মরমু, আনা খাইয়া মরমু। তার বাদেও আমি আমার ভাবিরে থইয়া ভাত খাইতাম না। আমার গলা মুখে লামতো না, বুঝো না কেনে? তোরে রে আফজল, কিতা কইয়া যে সান্ত্বনা দিতাম। তে এক কাম কর, বাড়িত যা, আর আমি মতইরে পাইয়া বুঝাইয়া কইমুনে। ওরে বাবা রে, খালি কইরা বাড়িত যা, বাড়িত যা। গাইল্লাইয়া বকিয়া আমারে বার করি দিতে কইতে বাড়িত গিয়া উঠতাম না। অখন যুদি যাই বেটায় আমারে মারিয়া ফালাই দিবো। বুঝো না একটা কথা, আমার তো জানে জানে আমি ভাবিরে গিয়া দেখতাম, একলগে বইয়া খাইতাম। আমার লগে আয়, আমি বাড়িত নিয়া দিমু। মতইরে বুঝাইয়া কইয়া আইমু, হে তোরে মারতো নায়। না রে, শোনা, আমি যাইতাম নায়। যত সময় পর্যন্ত তাইন আইয়া আমারে নিছইন না, আমি যাইতাম না বাড়ি মুখায়। আরে, ও তো কইছইন, ভাবি অত সময় ধরি আমি কই আছি না আছি, তাও তুকাইয়া বার কররা না। এই, হুন, আমার কথা হুন। কানাকা, তুইও গুছা করিস না, হে গুছা করছে বালা। ও, তুইও যুদি গুছা করস, তে ইগু সমাধান অইতো নায়। আয়, চাচার লগে আয় বাড়িত। তুমি বুঝো না, আরে বেটায় আমারে গলা টিপি মারি মারলিবো বাড়িত গেলেও কইছে। তখন তুই যাইতে নায় নি না, না, ভাই? তোর আমি যাইতাম না। দেখছেন, আমিও জরুরি এক কামে বার অইছি, আমি মতইরে পাইয়া কইয়া দিমুনে, বুঝাইয়া দিমুনে। আচ্ছা, তুমি যাওগি, কই আমি বাড়িত যাইতাম না, তুমি বাড়িত যাও, চাচা আইমুনে একবার বাড়িত। আচ্ছা। আইয়ো, আইয়ো, ইবা ছাড়ি দে। ছাড়ি দে কইছি, বালা চাইলে আইয়ো, হে রে। এ না কইছি ছাড়ি দে। দেখো চাই, দূর করে দেখা যায়, রান্না করে গো, কিতা দেখো। ইতা কিতা কও? পাগলামি করো না, আমি কই যাইতাম? আইয়ো, আইয়ো। না, আমি যাইতাম না। এই, এই, যাইতে না কিতা? হ্যাঁ? তোর রমজান আছে, তোর মন্তাজ আলী আছে, সারা গাঁওর বেটাইন তোর আছে, যা, বার, আমার বাড়ি থাকি বার। এরে পারে না, ইতা কইও না, গুনা অইবো। কিতা কইছো? এই, কি চউখে দি হারাই দিমু, সাতটি বাড়ি যা। ছাড়ি দে, আত ছাড়ি দে, আত ছাড়ি, ছাড়ি দে, ছাড়ি দে, ছাড়ি দে। না, যাইতাম না। তুই যাইতে অইবো, তুই যাইতে অইবো, তুই না করলে আমি মানতাম নে। আমি তো রায়বাররে কইয়া থইছি, আমারে আরোখান বিয়া দিতো রায়বারে, বুঝছস নি? কইনা এগু দেখতো, তুই চাস নি, আমি হউ বউ ঘরো তুলিয়া লগে লাত মারি তোরে বার করি দিতো, বাদ দে অপমানি অইয়া যাইতে, হে? কিতা কইলায়? কেগুর অত বড় সাহস? আমি থাকতে আমার বাড়িত আইতো। দেখি আনো। এই, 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 এই। আনো, ওগুলো আনো। এই, আনো, দেখতাম কিগু আয়, আমি থাকতে। এই, এই, জাহানারা বিয়াদবি করবে না কইলাম। কিতা বিয়াদবি? দেখি কিগু আনতায়। আনো, আনো, এই, যাও। এই, জাহানারা, যাও, জাহানারা, আনো। ধাক্কা মারি ঘুরাই বেলাইছে। মাতরাম না, বেশি বাড়ি গেছে না, যত বাজে বাজে অবস্থার মতো বেশি পাওয়ার উঠি। মাই গো মাই, দেখরায় নি, খারা খারা কিতা করলো, হে? হেরান করি ফেলাইছে, এই, এই, তোর অত পাওয়ার আইলো কিলান গো, তোর শরীলো আখতা ধরি। বুঝিলছি যা বুঝার। রমজান আলীর পাওয়ার নাইলে মন্তাজ আলীর পাওয়ার। ও, তার কথায় তোর অত শক্তি আইছে শরীলো গো, বুঝিলছি আমি। খবরদার কইলাম, ভুলেও মন্তাজ আলী আর রমজান আলীর নাম মুখো লইবায় না। বউত সহ্য করছি, আর না। ও বিয়া করতে করতে আমার লগে বাদ ব্যবহার করে না নি, আর সহ্য করা সম্ভব না। এ রে, সাথী তুই কি, এ, জি না, স্যার, জি না। মতই নি বেটা? আসসালামু আলাইকুম, স্যার। কিতার লাগি আইলে বেটা? কুনু দরকার নি রে পুত? জি আছে, স্যার, একটা দরকারে আইছলাম। দুইটা কথা কইতাম আছলাম, তা মাথায় আইবো নি বা। ক চাইন রে পুত, কিতা কইতে চাইরে স্যার রে? আরে পুত, কইলাও কিতা কইতা? কইতাম কিতা, চাচা? কইতে শরম আচ্ছা, লাগে। আচ্ছা, কিতা কইতে? না শরমাইয়া কইলা। কয়েকদিন তো নি আমার বাড়িত একটা ঝামেলা চলে। কিতা ঝামেলা? ঝামেলা তেমন কুনতা নায়। আমার ভাই আফজল যেন আর আপনার বৌমা, তারার মাঝে কি একটা সম্পর্ক অইগেছে। ইতা কিতা কস বেটা? জি অয়, একটা সম্পর্ক অইগেছে। মানে সামান্য সামান্য তো একটু বেশি অইগেছে এখন। তোর নিজর চউখে কিচ্ছু দেখছস নি? জি অয়, এখন যেটা আমি দেখছি, আতে নাতে ধরলিছি। তো কিতা ও বেটা মাতস? মতই, তুমি মনে হয় কুন জাগাত ভুল কররায়। ও। জি না, আমার এই দুই চউখে ভুল উল করছে না। কিতা রে মতই? জি। তোর বেটিরও বেটা চিনরাম জানরাম। বেটি তো ই ধরনর না। জি না। আর আফজল ইগু তো সহজ সরল মানুষ। ইগে তো আমার ভাতিজা ইতা করার কথা নায়। জি না চাচা, জি না, আফজলও সহজ সরল নায়, আর আমার যে বউ, বউর চরিত্রটাও ভালা নায়। ইতা কিতা মাতস? চাচা, আমার নিজর দুই চউখে দেখছি। আমার নিজের দুই চউখে দেখিয়া আপনারে কইয়ার। আসলে চাচারে একটা হাছা কথা কই, আমার ভাই আফজলরে আমি বার করি দিলাইছি। আর আমি ই বউ লইয়া থাকার ইচ্ছা নাই। আপনে আমারে একটা ব্যবস্থা করি দেউক্কা, যাতে আমার বউ আমারে ছাড়ি দিতো। হে, এরে গো, হিদিন যেন আফজল আইছিল তুমারে তুকাইয়া, তে তো মনে অয় অউ কথা কইতো আইছিল। ওই, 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 ও মত, আমার তো বেটা বিশ্বাস অর না। তুই যেতা কইরে আমি পুরা মাথার ভিতরে হারাইতে পারলাম না। আফজল তো ই ধরনর নায় রে বা। ও বেটা মতই, তুমি কিতা দেখছো না দেখছো জানি না, তুমি যেতা দেখছো আবার চিন্তা করি দেখো রে বা, তুমার দেখার মাঝে কুনু একটা ভুল আছে। কিতা যেন মাতো রে গো সাথী আম্মা, আমার আপন মার পেটর ভাই, আমার বউ, এরার সম্বন্ধে কিতা আমি আজে বাজে কথা কইমু নি? আমার নিজের দুই চউখে দেখছি, এর লাগি আমি কইয়ার, আমার কথাটা বিশ্বাস করো। তুই রে বা, দেখো চাইন এখন কিতা মাততাম আর কিতা কইতাম, মাততে মাত তুই, তুই বাড়িত যা, চাচা আইরাম তোর বাড়িত যা, চাচা আইরাম, যা বাড়িত যা। আইরাম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখাইনি, দেখাইনি। এই, কিতা? কিতা? তুই যে পয়লা যে পিকআপ লইছলে, আমার ভাতিজা আইয়া তো পিকআপ ভাঙ্গিল, কিতা? কিতা? কিতা নি? আজকে কে বেটিয়ে নি তোরে চাকরি দিয়ে এমন বাড়িয়ে নি, বাড়িয়ে নি, বুঝছস নি? আর তোর বাড়ি একটা বাড়ি মারবা, খুব অসুবিধা কিতা? এই, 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 জাগা, জাগা, জাগা রে। বাবা যা, বাবা যা, বাবা যা, বাবা যা, বাবা, বাবা। আমি যাইতাম না। বাবা, বাবা। না। বাবা, বাবা, যা। আমি আরে, যাইতাম না। হ্যাঁ? যাইতাম না। যা, যাই, ঠিক। না, আমি যাইতাম না। তুমি, আমি না গেলে তোমার ক্ষমতা আছে, জুড়ে দিলেই তাই। এরে গো, বেটি গো, একটু তো রে, উপায় আমি করতে দাঁড়িয়ে গেলাম। দাঁড়িয়ে গেলাম। ভাবি, ভাবি, আ ভাবি, এটার বলো মনে হয় ঘরর লাগি বারইরা না। আ ভাবি, দেখি লাগে তাও তোমার। ভাবি। আ ভাবি। ভাবি গো। আফজল, আইছত নি রে ভাই? আইতাম না তো কিতা করতাম? তুমি তো আর পারছো না গিয়া দেখতায় আমি কই আছি না আছি, কিতা খাইরাম না খাইরাম। আমি কিলা দেখতাম কও রে ভাই? ভাত খাইছি না আস্তা দিন ধরি, পেটর ভুকে পেটো খালি জু জু করের। রাস্তায় রাস্তায় খালি ঘুররাম আর কান্দিরাম। আমার ভাবি কই, আমার ভাইয়ে বার করি দিলাইছে আমারে। উবাত আটরাম আর কান্দিরাম, কেউ আমার কান্দাত আয় না, আমার দরদি অয় না কুনুগু। আ ভাবি, ঘরো আই, আমার চাইরটা ভাত দিলাও, পেটো যে ভুক লাগছে। অত বড় বেটা তুমি, আল্লার দুনিয়াত তুমার কিতা আর কুনু জাগা অইছে না নি? কিতার লাগি আইছো বাড়িত? আইতাম না তে কিতা করতাম? ও ভাবি, তুমি আমারে অউ কথা কইতা পারলায় নি? আমি যদি বাড়িত না আই তে অইবো নি কও চাইন? তুমি ছাড়া আমার দুনিয়াত কে আছে কও চাইন? আমার ভাই দুনিয়াত থাকিয়াও নাই, আমারে দূর দূর চেষ্টা করি বার করি দিলাইছে। শেষ পর্যন্ত তুমি আমারে অউ কথা কইতা পারলায় নি? ওই, আমি কইছি অউ কথা। যাও তুমি বাড়ি থাকি বারইয়া, ভাতও নাই, ই ঘরো তুমার থাকার জাগাও নাই। আর আমি তুমার কেউ নাই, তুমি যাও। ও ভাবি, আমি অখন কই যাইমু, কিতা খাইমু, কই থাকমু? যে যেখানো যাও, যে জাহান্নামো যাও। ই ঘর থাকি বারইয়া যাও, তুমার ভাই আইবার আগে যাও, বারইয়া। তুমি আমার লগে ইলা মাতরায় কেনে? তুমি নু আমার লক্ষ্মী ভাবি। আমি মাইনষর লগে মাতিয়া দিন কলা মারুবে কইছে। তোর মা কই? আমি কইছি আমার মা নাই। মা না থাকলে কিতা অইছে? আমার ভাবি আছইন, আমারে মায়া করইন মার লাখান। আমি তুমার কুন্তা নাই কইলাম নু, মনে করি আমি মরি গেছি। তুমি ইলা মাতিও না ভাবি, আমি কষ্ট পাইমু। আমি মাইনষর কাছে বিচার দিমু দেখবায়নে। আমি অখন কিতা খাইমু, কও চাইন, তুমি আমারে খাওয়াও না। আমি কিতা কইতাম, তুমি কিতা খাইতায়, তুমি বারইয়া যাও। আচ্ছা, তুমি আমার মাথা চাইয়া কও চাইন, তুমি খাইছো নি সারা দিনর মাঝে? আমার চিন্তা তুমার করা লাগতো না। আমারে চাইয়া তুমি খাও না কেনে, কও চাইন? আমি গিয়া কাম করি খাও, কিন্তু কেনে আইছো? ও ভাবি, আমি জানি আমি ভাত খাইতাম না। আমি তুমার লগে খেলতাম না দেখবায়নে, তারপরে তুমি কইও না আমি বাড়ি থাকি বারইয়া যাইতাম। ইখানতা কইও না, আমার কষ্ট লাগে ভাবি, আমি বাড়ি থাকি বারইয়া যাইতাম না, খেলতাম না, ভাতও খাইতাম না, আমি খালি অনো থাকমু। তুমারে না দেখলে না আমি থাকতে পারতাম না। কেনে আমারে না দেখলে থাকতে পারতা নায়? থাকতে অইবায়। যাও তুমি আল্লার দোয়াই, তুমার বাড়ি থাকি বারইয়া যাও, তুমার ভাই আইবার আগে। আমি তুমার কুন্তা নাই, আইতে মনে অয় মরি গেছি। কত বেটাইন্তে কাম করিয়া খাইতা, তুমি যাও না কেনে গিয়া কাম করি খাও। ও ভাবি, তুমি ইলা মাতিও না রে। আমি বাড়ির সব কাম করমু, তুমার কুনু কাম করা লাগতো নায়। এর বাদে কইও না আমি বাড়ি থাকি যাইতাম। বারইয়া যাও, বারইয়া যাও। আমি তুমারে ছাড়া থাকতে পারতাম না ভাবি। আমারে ছাড়া থাকা লাগবো তুমার, যাও বারইয়া তুমি। তুমি যাও নি। তুমার কারণে তুমার ভাই আমার বাড়িত বার করিলিছে। তুমি যাও। না ভাবি, তুমি ইখান কইও না, তুমি বাড়িত থাকো। যাও গি বারইয়া, আল্লার দোয়াই, তুমি যাও। আমি ভাইজির টান বিচার দিমু দেখবায়নে, গুরুস্থানো কুনু যাইরাম। ভাবি, তুমি আমারে ভাবির কাছে থইয়া গেছো কেনে? ভাবি, আমারে মায়া করইন না, বাড়ি থাকি বার করি দিলাইছো। বারাইয়া যাও বাড়ি থাকি। আল্লাহ রে, আমি কিতা করতাম, তুমি তো বুঝরায় না। তোমার ভাইয়ে আমারে বাড়ি থাকি বার করিয়া দিলা। দেখলি রে রমজান আলী, ইবায় ফুরি আর ফুরির দামান্দর জ্বালা। আর ইবায় মনে হয় আমার গুছ খাই ফালাইছে রে একবারে। কিতা করবা রে ভাই? জানো না, যদি মরি যিতাম, জানো শান্তি পাইলাম অনে। সালাম আলাইকুম বা। ওয়ালাইকুম সালাম। কিতা বা দামান বেটা? আর কিতা বা দামান বেটা মারাইও না, তোমার ফুরি এখন পর্যন্ত ঠিক অইছে না। ইয়া মালিক, কইলাম না নি, যেতা মাতরাম অতাউ রে ভাই, ওই দেখো আমার দুর্দশা, কিতা করছে আমার ফুরিয়ে? আমার ভাইরে আমি বাড়ি তনে বার করি দিলাইছি, এরপরেও খবর পাই তোমার ফুরিয়ে আমার ভাইর লগে লুকাইয়া লুকাইয়া দেখা করে। বাবারে, তোমার ভাই ইগু সরল সুজা, বুঝছো নি? খেদাইয়া দিলাইছো তোমার কান্দা থাকি। অউ মনো কয় আমার ফুরির একটু দরদ লাগে, দুখ লাগে। অউ মনো কয় তোমার ভাইর কান্দাত যায়। ইনো তো বাদর কুন্তা নাই রে বাবা। নেগেটিভ মাইন্ডে তুমি নিতায় পারো না ইখান রমজান। ওই, ওই, আমি তো জানি বাবা, বুঝরাম, হে বেটা একটু সহজ সরল মানুষ, আর মন্তাজ ভাইর ফুরির চরিত্র বালা। তুমি খালি মিছা সন্দেহ কররায় তোমার বউরে আর তোমার ভাইরে। ওবা, সন্দেহ করার কারণ আছে ইখানো। আমি আমার বউর লাগি আমার ভাইরে বাড়ি তনে বার করি দিছি, এরপরেও তাই কেনে লুকাইয়া গিয়া তার লগে দেখা করতো। কিতা কও? ইখানো তো সন্দেহ পুরা দমে করমু আমি। মাইনষরে রে বাউ সন্দেহে নষ্ট করে। কুনুদিন বাদো পাইছো নি তোমার ভাইরে আর তোমার বউরে? ওই রমজান, জিকা করো দামান বেটারে, আমার ফুরিরে বেটায় কিতা এমন বাদো পাইছে? ও বা দামান বেটা, ফুরি আমার আর তোমার ভাই, বুঝছো নি? ইনো সন্দেহর কুন্তা নাই রে বা, বেকার নানি গাঁও হাত গেরাম মাঝখান করিয়া মানুষ আসাইও না রে বা দামান, একটু বুঝার চেষ্টা করো বেটা। অত তো বেইন দেখলাম তোমার কত জ্ঞান বুদ্ধিতে মাতো, ইতা বুকামি অখন কিতা মাত লাগাইছো আন্তাজি আরো কার? ওবা, মানুষ আমি আসাই না, মানুষ তোমার ফুরিরে আসায়। হিদিন দেখছি আমার ভাইর আতো ধইরা খেলার। আচ্ছা, কও চাই, ইটা কিতা খেলার বয়স নি? ও বাবা রে, আমার ফুরিয়ে তোমার ভাইর আতো ধরিলছে, ইখান বড় বাদ নজরে দেখলায়। তোমার ভাই হুরু বেটা, এর বাদে সরল সুজা, বুঝছো নি? হে যদি বড়ও অইয়া থাকে, অইলে তার মন মানসিকতা এখনো ছোট রইছে। তুমি বুঝার চেষ্টা করো রে পুত, আন্তাজি একজন মানষরে ভুল বুঝিও না। তাও তোমার ভাই, মানষে হুনলে কিতা কইবো, কও চাইন বাবাজি? মা মরা ফুয়া গুতা রে বা, বুঝছো নি? আস্তা দিন ঘরো একলা একলা থাকতো কিলা? অউ মনো কয় ভাইর বউ একটু সঙ্গ দেয়? আর অখানর দায় তুমি তারে সন্দেহ করা, ইটা ঠিক নায় রে বা। আমি যেখান মনো করি, আফজল গুতার লাগি নানি পারফেক্ট একটা ভাবি পাইছে, অগুও সুন্দর। মার দরদ নায়, মাসির দরদ। ইখানো দেওরর আতো ধরতো কেনে, ইটা খেলাধুলা কিতা? তোমার মাও নাই, বাপও নাই। তোমার ভাইরে আর তোমারে দেখিয়া আমার ফুরি দিছি। তুমি কইলায় যে তোমার ভাই সেবা যত্ন করতো। মূলত অখন আতো ধরিয়া খেলাইলিলো, কানো কিতা করিলো, হইয়ে তোমার ভাই যদি ঘর থাকি বারইয়া বারা কানো যায়, মানষে ফিরতো, অখান করতো, অখান করতো, পাগল ছাগল কইয়া জিও করতো। তার বাদেও তোমার ভাই গুতা বুদ্ধি প্রতিবন্ধী। তুমি বুঝার চেষ্টা করো, খানোখা একজন মানষরে ভুল বুঝিও না। আর যদি রে বাবা আমার ফুরিরে লইয়া তুমি সংসার করতায় চাও না, তে ই বদনাম না উড়াইয়া কও আমার ফুরি আমি আনিলিমুনে। না, বুঝছি বা, বুঝছি, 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 একটু বুঝছি আমি, কারণ আর কুনু কারণ উড়ার নাই। তুমি কও চাইন বা মতই মিয়া? তোমার বউরে আর তোমার ভাইরে খারাপ কিচ্ছু পাইছো নি? না বা, ইলা কুনটাত পাইছি না, তবে অউ সন্দেহ বাকি, অউ খারাপ সন্দেহ আমার। সন্দেহ? আন্তাজি কিতা সন্দেহ করতায় তুমি? আচ্ছা, রমজান আলী বুঝাইবা দামান। মন যত সুন্দর রাখবা নানি, আল্লাহ তত বেশি তোমার উপরে খুশি অইবা। মন সুন্দর, দুনিয়া সুন্দর। দুনিয়া সুন্দর। তুমি খানোখা নানি ভুল বুঝাবুঝি করিও না। এখনো সময় আছে, তুমি যদি ঠিক অইয়া, তোমার কত সুখর সংসার, এক ভাই আর আমার এক ফুরি, সিঙ্গেল ফ্যামিলি দেখিয়াউ রে বাবা আমি দিছি। তুমি বুঝতায় নানি, কও চাইন বাবাজি। আচ্ছা, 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 বাবাজি, আচ্ছা, আচ্ছা। আমি একটু বুঝি বা, বুঝি। আচ্ছা, আচ্ছা, যাও, যাও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও, যাও। আসলে অইছে কিতা নানি, ইতা কিছু মানুষ আছে নানি, অলা ক্লিক মারি দেয় নানি, আর মানষর কথা হুনিয়া নাচানাচি করে। মানষর কথায় নাচের, ইতা বালা করি বুঝা যায়। বালা না, ওই দেখো দামান বেটা কত সুন্দর বুঝছে। এ জাহানারা, এ গেলে কই বে, এ জাহানারা, দেখো চাই কই যে গেল। হেই, হেই, ইখানো কিতা করে? এই রে, এই, এই, দেখিস না? না, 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 আমি মরি যাইতাম না। হেই, নাম। আমি মরি যাইতাম না। তুই কেনে মরতে? না, আমি মরি দেখো চাই, দেখো চাই, নাম চাই, নাম চাই। ছাড়ো, এরে, এরে, বেশি হইতে তুই নামি যা। আমি মরি যাইতাম। হেই, হেই, তুই মরিস না কেনে? কেনে কছাই? কেনে মরতাম জানো না নি? যে ঘরো বউর দাম নাই, জামাইয়ে খালি সন্দেহ করে, ই ঘরো বাঁচিয়া থাকা কুনু সম্ভব না। হায় রে হায়, দেখো চাই, বেশি, নাম, নাম চাই, নাম চাই। হেই, হেই, তোর নিজর জীবন থাকি বেশি বালা পাই। নিজর জীবন থাকি বেশি বালা পাই, তার লাগি সন্দেহ করি। ও তুই মরিস নি আমারে থইয়া। এর লাগি তুমি খালি আমারে সন্দেহ করতায় নি মানষরে দিয়া। হেই, আমি চাই না তোরে হারাইতাম, তোরে লইয়া খুব বেশি ডরাই। চাই সারাটা জীবন তোরে লইয়া থাকতাম। ও তার লাগি চাই না তোর মুখে কুনুকে চাইতো। খালি চাই আমি তোরে দেখতাম। ও তার লাগি সন্দেহ করি, মায়া বুঝলে না চাই রে মরি যাইতে। খারাপ কালো। আমি কিতা তুমি ছাড়া আর কুনু বেটার বায় চাইনি? তুমি খালি আন্তাজি আমারে সন্দেহ করো। জাহানারা, মায়া বুঝলে না, ভালোবাসা বুঝলে না, না বুঝিয়া ভুল পথে যাইতে গিয়া আছলে। যা, তোরে আমি আর সন্দেহ করতাম না, আমারে আল্লার ওয়াস্তে মাফ করি দিলা। আর যদি মাফ করি না দেস, তাইলে রশি লইয়া আমি নিজে মরমু। তুমি মরার দরকার নাই, আমি মরমু। না, আমি মরমু। না, আমি মরমু। তুমি মরতায় কেনে? তাইলে তো একলগে মরি যাই। যা করে আল্লাহ, আর জানলে ভালা লাগে না গিয়া। দেখো, আমারে জীবনে সন্দেহ করতায় নায়। যা, যা, তোরে আর সন্দেহ করতাম না। যা, যা আছে কপাল লই। যা আছে কপাল লই বলে। কিতা বা? ঝামেলা নি? না বেটা, মতই ঝামেলা মেলা কিচ্ছু না। কিতা কুনু দরকার নি রে? ও চাচা, আমারটা নি লুকাইও না বা। চাচি আম্মায় দেখি কানরা, কুনু সমস্যা নি বা? না বেটা, ও যাত্রার ওটা যে নাটক আছে না নি, ওটা তোরা রিহার্সাল দিরাম। ও রহিম রুব্বানর আর কি। আচ্ছা, আচ্ছা, আচ্ছা। ও চাচা, হ্যাঁ? এদিন কইলা যাইবা আর গেলা না আপনে। ও, যাইতাম সময় পাইছি না রে বা, বুঝছো নি? নিজর যা ঝামেলা শেষ। আচ্ছা, কও চাই, ও কিতা এমন জিনিস দেখছো তারা দুইগুর মাঝে তুমি যে সন্দেহ কররা রে? ও কথা কইতাম আছলাম চাচা, দেখছি তারা একজনর আতর মাঝে আর একজনর আত। একজনর আতর মাঝে আর একজনর আত। ইখানো তো বেটা সন্দেহ করার কুনু কিচ্ছু নাই। আর বিশ্বাস অইলো রে পুত সবচাইতে বড় দুনিয়ার মাঝে, বুঝছো নি? অখন দেখছো আতে আতে আত। ওই দেখো, আমি তুমার চাচিরে সন্দেহ করি, বুঝছো নি? হারলাম কুয়াইয়া। অখন কতটুকু সত্য, কতটুকু মিথ্যা, কিতা মনো করতায় বা শুনা। সবচাইতে বড় কথা অইলো গিয়া, আজকাল বিশ্বাস করা হিকো। বিশ্বাস অইছে সবচাইতে বড় জিনিস। আচ্ছা, কিতা কইতা চাইরায় রে পুত, কও চাই? আমার নিজের চউখে দেখছি তো চাচা। বুঝছি। চউখরে তো আর অবিশ্বাস করা যায় না। ও বেটা মতই, খালি তো আতো ধরা খানউ দেখছো, আর তো কুনতা দেখছো না। আর ভাইর বউ হিসাবে স্বাভাবিক, হে বেটা সরল সুজা মানুষ, আতো ধরতেও পারে। ও মত, খালি তো আতো ধরা দেখছো রে বা, আর তো কুনু কিচ্ছু নাই কেনে? হে সহজ সরল মানুষ, বুঝছো নি? তারে লইয়া ইতা চিন্তাধারা তুমার করা ঠিক অর না। আতো তো ধরছে চাচা, ধরার পরে তো আপনার বুঝরা নি চাচা, আতো ধরি দিছে। হ্যাঁ। জিনিসটা কত দূর যাইছে। বুঝলাম রে বা, তারপরে অইলাম তুমার নিজর চউখে দেখিয়া এর বাদে তুমি বুঝতায়, বুঝছো নি? অখন খালি যে এক জাগা দেখলা আর অনেক দূর গেলায় গি চিন্তা ভাবনা লইয়া। সন্দেহ এমন একটা জিনিস, বুঝছো নি? সন্দেহে মানষর সংসার ভাঙ্গে, সন্দেহ করিয়া মানুষে জীবন ত্যাগ করি ফালাই দেয়, বুঝছো নি? ও বেটা মতই, তুমি যেতা কররায় ভুল কররায়, সেম তুমার চাচায়ও ভুলটা কররা। তুমার তানর বংশর নিয়ম নি একটা, খালি বেটিন্তরে খালি সন্দেহ করিয়াউ যাইতো। ওই রে বাবা, একটা কথা আছে এর, বনর বাঘে খায় না, মনর বাঘে খায়। আমরা মনর বাঘ অকটারে দূর করতে অইবো, অগুরে মারতে অইবো আগে, বুঝছো নি? ও দে আফজল, এ তার মাঝেও নাই, ইগু অইলো গি তুমার ভাই, তুমার মার পেটর ভাই, বুঝছো নি? ওই তো হে যুদি ইলা নেচারর, বাদ নেচারর অইতো, তুমি আমারে আইয়া কইতেও আমি বিশ্বাস করলাম না। হি এ ধরনর ফুয়াও নায়। আর তুমিও কুন জাগাত ভুল কররায় রে বা, বুঝছো নি? তুমার ও মনর বাঘে খার, তুমি গিয়া তুকাইয়া দেখো, বুঝছো নি? ইতা কুনু কিচ্ছু নায়। ও বেটা মতই, আফজল তুমার মার পেটর ভাই, তার মাও নাই, বাপও নাই, তুমি তার বড় ভাই, আর বড় ভাই একজন বাপর সমান, আর ভাবি অইছে একজন মার সমান, তুমি তার মায়ার চউখে একজন এটা দেখো রে বা। ওরে বাবা, আমি তো প্রায় সময় দেখি তোর বেটিয়ে ও আফজলরে গোসল করার, নাওয়ার, খাওয়ার, বুঝছস নি? আর এগু তো হুরুতার এখান। আচ্ছা মতই, তোর ইমানে ক চাইন রে বা, তুই হাছা কুনু কিচ্ছু দেখছস নি? দেখছি না তো চাচা, কিন্তু আমার মাথায় ধরের না করি তো আপনার গেছে। বুঝছি, বুঝছি, ওটার লাগি না বুঝা কুনু জিনিসও তুমি আগুয়াইতায় না। অখন এক কাম করো। ঠিক আছে। ইটা যেহেতু আমরার মাঝে, বুঝছো নি? গাঁও গেরামর মানুষরে কইলে ইটা নিজর শরম। তুমি অইতো আইয়া আমারে কইছো টিপে, বুঝছো নি? ওলান টিপে গিয়া অখান দেখি কুনু কিচ্ছু করা যায় নি। ও ভাই, আও দেখি গিয়া আফজলে কুন জাগাত মানে বইয়া কান্দের। তুমি যাও ঘরো যাও, এক ফুটি গরম পানি করিয়া আইয়া গোসল করমু ভাই। আচ্ছা, আচ্ছা। আমার লগে আইয়া। আচ্ছা, আচ্ছা। ধরো, খাইলাও, আর কান্দিও না, ধরো। ধরো। তুমি খাইছো নি? আমি খাইছি, তুমি খাও, ধরো। মিছা মাতিও না, তুমি আমারে থইয়া খাও না, তুমি খাও, আমি দেখি, খাও। আচ্ছা। ইতার লাগি ভাইসাবে বুঝইন না, খালি খানোখা মারইন আর গাইল্লাইন। আচ্ছা, কান্দিও না, ধরো, খাও। তুমি জানি না আইছো কিতার লাগি? খবরদার কইছি আমার ভাবিরে মারিও না। আমার ভাবিরে মারলে আমার মাইজে কষ্ট পাইবা। আমার বাপে যেলা আমারে মায়া করইন, মাইজে অলা আমারে মায়া করতা। তুমি আমার ভাবিরে মারতা পারতায় না। আমি মাইজির টাইন বিচার দিমু গিয়া দেখবায়নে। বেটা, ইলা চাইরায় কেনে কও? ইলা চাইও না কইছি। আমার ভাবিরে মারবায় না। আমার ভাবি অইলা গি আমার আরেক মাইজি। তুমি যুদি আমার মাইজিরে মারো, আমিও মাইজিরে গিয়া কই দিমু, বিচার দিমু। আল্লার গেছে বিচার দিমু, আল্লায় তুমার বিচার করবা, দেখবায়নে। কিতা বুঝলে রে আমার? চাচা, যেটা বুঝার আমি বুঝিলিছি, চাচা। তুই ভুল করছস। দেখছস নি, আমি পয়লাউ কইছি, ইটা কুনু কিচ্ছু না। আমি বিরাট বড় ভুল করছি, ভুলের লাগি আমি মাফ চাইরাম, আমার ভাইর টাইনও চাইরাম, আমার বউর টাইনও চাইরাম। ভাত তারে কিতা তুমি রাস্তাত খাওয়াইতায় নি? ঘরো নিয়া ভাত খাওয়াইবা, আমিও খাইছি না, চাচায় আমার লগে ভাত খাইবা, তুমিও তো ভাত খাইছো না। আফজল, তোর ভাইয়ে এক ভুল করিলছে, বুঝছস নি? মানষে ভুল করতে পারে, বুঝছস নি? মানুষ বলতেউ ভুল। যা, যা বাড়িত যা। না, আমি বাড়িত যাইতাম নায়, বাড়িত যাইতাম নায়, তুমি আমারে মারবায়, ভাবিরে মারবায়। আমি আমার ভাবিরে লইয়া রাস্তাত থাকমু, গাছর তলে থাকমু, তারপরে বাড়িত যাইতাম নায় আমি, বাড়িত যাইতাম না কইছি। ও তোমার পাগলর কথা হুনো, তুমি না বুঝাইলে বুঝতো নায়, বুঝাও তুমি। ও ছোট ভাই, পাগলামি করিও না। তোমার ভাইয়ে তো কইছইন বাড়িত যাইতায়, আও তুমি বাড়িত। আর তুই না গেলে ভাইও রাস্তাত থাকবো। ও ভাই, বাইরে আয়, বাইরে ঢুকায়, বাইরে ঢুকায়। ও ভাই। দেখলা তো আপনারা, হ্যাঁ? বাইরে। মানষরে বনর বাঘে খায় না, মনর বাঘে খায়। কুনু জিনিস দেখিয়াউ, বুঝছইন নি, একটা ডিসিশনো যাইবা না। কুনু সময় নিজর আপন মানষরে ভুল বুঝবা না। অনেক সময় আছে আপনার একটা ভুলে অনেক বড় ক্ষতি অইযিবো।